사랑하는 자녀들이여, 이 축복된 겨울밤에 나와 함께 잠시 시간을 보내며 너희의 마음에 평안과 기쁨을 채워보자. 이 차가운 겨울밤, 내 탄생의 기쁨을 마음 깊이 느끼며 너희의 삶에 나의 사랑과 평화가 가득하기를 바라노라. 이 조용한 순간을 통해 너희의 영혼이 나와 더욱 깊이 연결되길 바라며 나의 사랑이 너희 마음에 빛을 비추기를. 깊은 호흡을 하며 너희의 마음을 나에게 열어라. 숨을 들이시며 나의 사랑을 느끼고, 내쉬며 세상의 번잡함과 걱정을 놓아라. 너희의 각 호흡이 나의 평안을 너희 안에 채우길 바라노라. 이 성스러운 밤에 너희가 경험한 모든 순간, 가족과 친구들과 나눈 사랑과 기쁨, 그리고 모든 선물에 대해 나에게 감사를 드리라. 너희의 감사는 나의 마음에 큰 기쁨을 준다. 너희가 느낀 작은 기쁨들마저도 나와 나누어라. 이제 너희 마음 속에 내 탄생이 가져다 준 평화와 위안을 느껴보라. 나의 사랑은 너희를 감싸 안아. 추운 겨울밤에도 너희 마음을 따뜻하게 하리라. 너희의 산 속에서 내 사랑이 영원한 빛과 따뜻함으로 머무르길. 연말 연시 기쁨이 너희 마음에 영원히 남아, 어떠한 상황에서도 희망과 용기를 잃지 않게 하라. 너희의 삶 속에서 나의 탄생이 빛과 따뜻함을 가져다 주며, 모든 어려움 속에서도 희망의 등불이 되기를. 이 겨울밤, 너희가 잠들기 전 이 기도가 너희 마음에 큰 평안을 가져다 주길 바라노라. 나와 함께하는 이 시간이 너희에게 평화의 순간이 되고, 따뜻한 꿈을 꾸게 하라. 나의 사랑이 너희 삶 속에 늘 함께하며, 너희에게 크리스마스의 진정한 의미를 일깨우기를 바라노라. 평안한 밤 되고, 사랑 가득한 밤 되기를. 아멘. 아멘. 아멘.